안녕하세요 재나마 감나무골 사는 우리니 희영청 달이 밝아 오솔길 따라 오늘 밤도 그리움에 가슴 태우며 나를 찾아 오시려나 달빛에 젖어입니다 오늘은 1984년에 발표된 윤복희 작사 작곡 노래 왜 돌아보입니다 이 노래는 윤복희님의 사연이 담긴 노래라고 알고 있습니다 그럼 곧장 함께 노래하시죠 갈래면 가지 왜 돌아보 갈래면 가지 왜 돌아보 떠나갈 당신을 붙잡을 줄 알고 갈래면 가지 왜 돌아보 찢어지는 아픔을 느껴야 하나요 맘속에 눈물을 보아야 하나요 사랑한단 말임아오 유행과 가산줄라오 갈래면 가지 왜 돌아보입니까 지나간 일들을 잊으라니요 지나간 일들을 잊으라니요 사랑한단 말임아오 사랑한단 말이예요 사랑한단 말이예요 찬어지는 아픔을 느껴야 하나요 마음속에 눈물을 봐야 하나요 사랑한단 말은 마오 유행과 가산 줄 나오 갈래면 가지 왜 돌아 봅니까 감사합니다. 달빛의 저저였습니다.